얼굴로 화를 냈던 친구가 생각나네. 이미 난 발걸음을 뗐지만 가려한 날 대속하네. 걷기도 힘든데 새파랗게 겁에 질려 도망간 친구가 외면도네. 건반처럼 생긴 너의 수많은 동그란 문들 모두가 멈췄다 들었단 말 잘 들어. 그건 나도 문제가 아니야. 붉은색 보리색 사이사 촉장지가 노란색 빛을 내는 점점 도는 내 머리 속에서 꽉꽉은 내가 받들어 그린지 모르겠어. 저는 아픈 샛노랄 뿐이야. 솔직히 말하자면 차라리 운전대 못 잡던 어릴 때가 더 좋았었던 것 같아. 그때 함께 온 세상을 거닌 친구가 있었으니 건반처럼 생긴 도로 위 수많은 조명들이 날 반해. 뭔가 감염이 들고 있지만 난 아직 초보자란 말이야. 붉은색 보리색 사이사 촉장지가 노란색 빛을 내는 점점 도는 내 머리 속에서 꽉꽉은 내가 받들어 그린지도 모르겠어. 저는 아직 샛노랄 뿐이야. 꼬질꼬질한 사람이라 부자 곁에 나를 삼색 조명과 회색 주위에 서서 괴롭히지 마. 더 크게 들려줄 수 있어요? 붉은색 붉은색 보리색 사이사 촉장지가 노란색 빛을 내는 점점 도는 내 머리 속에서 꽉꽉은 내가 받들어 그린지도 모르겠어. 저는 아직 붉은색 살찌가 노란색 빛을 내는 잠자신 도는 내 머리 속에서 꽉꽉은 내가 받들어 그린지도 모르겠어. 저는 아직 샛노랄 뿐이야. 다들 멋진 하루 보내고 계십니까? 와, 정말 무대 처음 등장하는데 뷰가 장난이 아니에요. 정말 푸릇푸릇하고 사람들 다 행복해 보이고 늘 고생 많으십니다. 감사합니다. 네. 야, 와. 아니, 떼창이 장난이 아니에요, 지금. 우리 에피소드가 잘 모르십니다. 민망해지네요.
이게 아닌데. 자, 이젠 괜찮은데. 잘 아시네요. 잘 아시네요. 이 노래 제 노래가 아니라서. 자, 이제 우리 이무진 씨와 함께 특별하게 다들 이제 마지막에 포토타임을 좀 진행했는데 우리 이무진 씨와는 지금 이 시간 지금 딱 좋거든요. 지금 햇빛도 딱 넘어가면서 조금 더 어두워지면은 우리 여러분들의 얼굴이 잘 안 나올 것 같아서 먼저 포토타임을 좀 진행하고 예, 남은 공연 이어서 진행하도록 하겠습니다. 자, 포토타임 진행할 예정이니까요. 네. 우리 작가님 이쪽으로 올라와 주시고요. 우리 자 무진 씨께서는 이쪽에서 관객분들과 함께 자 사진을 찍도록 하겠습니다. 같이 할까요? 아니면 뭐 어떻게 할까요? 같이 좋다고 합니다. 같이 오케이. 자, 다 같이 네 좋습니다. 자. 오늘 정말 이 자리에 오시기 정말 어렵게 다들 오셨거든요. 예, 어제 밤부터 기다리신 분들도 계시고 정말 5월 1일에 광클에서 오신 분들도 계시고 네 좋습니다. 자 우리 무진 씨가 가운데 비율이 안 맞는데요? 네 그렇죠. 네. 자 살짝만 앉아주시면 네 첫 번째 우리 앞에 계신 팬분들이 같이 나오고 싶다고 네 좋습니다. 자. 자, 사진 찍겠습니다. 하나, 둘, 셋. 뭐 시키지 않았는데도, 네. 하트 포즈 한번 더 해볼까요? 네, 하트 포즈 우리. 자, 우리 풀밴드와 우리 무진 씨도 하트 포즈 한번 해주시면 감사하겠습니다. 자. 광각으로 다 나올 거예요. 네. 찍었어요. 오케이. 자, 좋습니다. 오케이, 좋습니다. 야. 자, 신호등의 떼창으로 한번 우리 무진 씨와 함께하는 이 시간 진행해 봤고요. 자, 앞으로 6곡이 더 남았죠. 네. 아직 많이 남았습니다. 자, 무진 씨와 함께하는 이 시간 즐거운 시간 되시길 바라면서 저는 퇴장하겠고요. 계속해서 즐겨주시길 바라겠습니다. 감사합니다. 네, 좋습니다. 오늘 찍은 우리 아름다운 이 소중한 추억을 간직할 이 사진은 어딘가에서 확인하실 수 있으십니다. 죄송합니다. 저도 찾아봐야 돼요. 저도 꼭 찾아보고 추억하겠습니다. 아유, 민망하네요. 지금 정도 날씨, 지금 정도 풍경, 지금 정도 분위기랑 딱 잘 어울리는 노래가 하나 있습니다. 다음 노래 들려드리겠습니다. 될까? 알 수 있을까? 널 잃은 아니고 그냥
감사합니다. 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 네. 근데 고생 많으십니다. 저희 매니저님이십니다. 멋있어요. 예. 이 노래 다들 아세요? 네. 감사하게도 은은하게 이제 많은 연인분들 사이에서 달달하게 울려 퍼지는 노래라서 감사하게 생각을 합니다. 저 기타 메고 튜닝을 좀 해야 되는데 아시는 분들은 아시겠지만 제가 멀티가 약합니다. 그러니까 옆 사람이랑 담소도 좀 나누시고 제가 넷플릭스 조금만 보고 계시면 금방 할게요. 담소 나누고 계시라니까요. 최근에 죄송합니다. 최근에 이제 새로 커스텀한 기타인데 무대에서는 처음 데려와가지고 기타 이거 좀 빼주셔도 될 것 같지 않아요? 아 여기는 또 되게 건조하네. 이 친구 보면은 자랑을 좀 할게요. 일단 이게 마그네틱 픽업이라 해서 줄 하나당 마이크 조그마한 마이크 2대가 수음을 해주고요. 그래서 라이브에 특화된 친구고 여기 이모진 써져 있어요. 그리고 무검이라서 요즘 또 막 촉감 좋은 거 유행하잖아요. 말랑이, 스퀴시 이런 거, 슬랑이, 뭐 크런치, 뭐 기타 등등. 저는 이 친구 많이 만집니다. 나무 재질 좋아가지고. 그 외에 딱히 드릴 말씀은 없네요. 곧 있으면 여름이 옵니다, 여러분. 여름이 되면 되게 찝찝하고 덥고 불쾌하고 이런 기억들을 좀 주로 해주시는 것 같은데 그럼에도 그 더위를 피하면서 새로운 사람을 만나고 더위를 피했기에 아이스크림 하나 먹으면서 하는 장난들, 그런 자그마한 낭만들이 분명히 있을 거라 생각해서 노래를 지어봤습니다. 여름 인사 들려드릴게요. 찾아 떠나온 청년의 이야기 더러운 갈림길 멀어들여가는지 내게 묻는다면 손잡고 따위
흔히 감성적일지 몰라 이제 알았으니 조금 더 가까이 내 차가운 햇살 여름아 넘어진 그 파도로 누워 평범해서 찬란한 어느 날날 아직 기억해 자 우리의 기억 속 우리가 제일 푸릇하게 그려지는 것 추억할 수 있게 그날 속 깊게 우리를 내려줘 안녕 선선히 스치는 바람 안녕 바다를 피는 밤바자 하늘을 바라볼 꽃놀이야 너처럼 만난 새로운 나야 선물 같아 이 순간이 너야 나는 너에게 이름을 지어줄게 여름 인사고 감사합니다. 감사합니다. 예. 이 노래는 아무래도 모르시는 분들이 많이 계실 것 같아요, 그죠? 아니 그래요. 아시는 분들도 계시긴 할 것 같아요. 모르시는 분들이 많이 계실 것 같아요, 그죠? 그래요. 감사합니다. 안 섭섭하네요. 물 한 모금 마실게요. 그런 생각이 많이 들더라고요. 왜 여름을 좋아하는 사람들도 여름의 불쾌감을 더 메인으로 얘기할까? 어느 계절이 좋아? 어느 자리를 가나? 조금 편해진 관계에서는 되게 자주 나오는 주제잖아요. 넌 어떤 계절을 가장 좋아하니? 어떤 색깔을 제일 좋아하니? 하는데 저는 여름이 제일 좋아요. 여름에 어떤 게 좋으세요? 저는 근데 여름 덥고 짜증나긴 해요 하면서 뭔가 너무 여름을 좋아해야 할 이유가 사람들한테 아직 자연스럽게 스며들지 않았구나. 사람들 마음속에 자연스럽게 스며드는 무언가를 들이밀기에는 음악만한 게 없다고 생각을 해서 제가 그 역할을 한번 해봤는데 아시는 분들이 많이 없어서 섭섭합니다. 다음 노래로는 가장 최근에 냈던 싱글인데 말이 최근이지 몇 개월 됐네요. 한 8, 9개월 된 것 같은데 뱁새 들려드리겠습니다. 끝까지 하면은 된다는 말이 때때론 끝까지 들리는 때도 때때론 끝밖이 내 같은 날카로운 말이 내게로 습관이 끝도 없이 내게로 나는 아니야. 계속해서 멀어진 날 수 없게 내게서 쓰라린 상처와 물새 없이 듣기엔 돼요 그 말이 너무 지치고 날 때론 그저 이제 하루를 계속 떠나가는 이때는 같은 나를 꿈꿨던 사람을 거짓없이 원하고도 남지 않도록 모든 걸 놓아보려 해 이대로 끝나버려도 괜찮아 모든 날 털어버려도 괜찮아 날
끝을 뻥뻥 울었던 기억 하나도 안 괜찮아 후회해도 사랑했는 거 아프다 난 인생이 나는 낯세 난 인생이 끝까지 가면은 된다는 말이 때때론 끝까지 들리는 때도 때때론 여보세요 거기 누구 없어 어둠은 이렇게 벌써 깔려있어 실문을 두드리는 날이 이제 대답하는 가진 골목길에 그냥 한번 불러봤어 날 기억하는 사람들은 지금 모두 오늘 밤도 편안히 주무시고 계시는지 마음이 너무 길것 같은 생각 아침을 보려 왔네 아침을 보려 왔네 오늘 밤도 편안히 주무시고 계시는지 마음이 너무 길것 같은 생각 아침을 보려 하네 나와 주시는 걸 사랑 여기 없어 깨었다면 내게 대답해 누구나 깨었다면 내게 대답해 예, 감사합니다. 네, 이 노래, 이 편곡과 함께 제가 아마 많은 분들의 첫 이미지를 심어드렸던 것으로 기억을 합니다. 그때 다들 기억하십니까? 벌써 한 5, 6년 지난 걸로 아는데 그때 반응이 너무 좋고 다들 사랑 주신 덕분에 아직까지 이렇게 우려먹고 있습니다. 감사합니다. 확실히 경연 편곡을 했다 보니까 이렇게 샤랄라한 날 혼자 진땀 빼고 있는 느낌이 들긴 하네요.
더 진땀빼는 정말 제가 만든 노래 중에 한 탑3 안에 드는 절규하는 음악이 하나 있습니다. 뭐 누군가는 산책송, 드라이브송으로 쓰기도 하시고 누군가는 결혼식 입장곡으로도 쓰기도 하셨는데 이 노래를 만들 때 저는 참 많이 울었어요. 에피소드 들려드리겠습니다. 나는 말야 버릇이 하나 있어. 그건 매일 잠에 들 시간마다 잘 모아둔 기억 조각들 중 잡히는 걸 집은 후 혼자 조용히 꽂고 이걸 난 이상이란 이름으로 지었어. 고민하다가 아무튼 오늘은 하필이면 너가 스쳐버려서 우리였을 때로 우리 정말 좋았던 그때로 우리의 모습들아 찬란하게 말을 한다. 분명한 너의 집 앞 첫 데이트가 끝난 둘만의 에피소드가 참 예쁜 얘기로 시작. 자작자작 조심스런 대화 그새 늦은 시간 goodbye 좋은 뜻일 뿐이 goodbye without this one 이게 있어 위에서만 내리던 그밤 향을 배워서 떠는 곳이 우리의 에피소드다. 매일이 마지막인 듯이 함께라면 어디든지 사랑이란 걸 끝도 없이 주고받고 나눴었지. 서로만 있을 마음이 싫을 날이 없던 우리 나는 시작된 마치 근데 있잖아 별 소용없다. 생각만 해도 행복한 순간들은 말야 모른 척해도 결국엔 이건 끝을 봤던 에피소드 점점 우리의 에피소드가 결말에 가까워져가 곧사는 비리가 꿀띠은 너와 나 둘만의 에피소드가 참 쓸쓸한 끝을 맞아 두 주인공의 서글픈 마지막 결국 끝내면서 goodbye 너만은 이별의 goodbye 눈물이 뼈를 스쳐 훔쳐가니까 미소 싸우고 있어. 우리 서로 보면 생각한 미소로 눈치면 에필로그다. 내 얘기대로 혼자 펑펑 울고 있는 나 이 궁상맞게 한 둘만의 에피소드만 주는 모습은 그날 돌아서지 말았어야 할까 널 알았어야 할까 그밤 뜻이 널 덮은 그밤 내 겨울이 정말 덤을 잃었던 따스한 좁게 노래 꾼다. 겨울 되어서 가장 향이 우리의 에피소드다. 우리의 에피소드다. 감사합니다. 아. 너무 감사하게도 뭐 고백하는 노래, 막 수줍은 노래, 뭐 청혼하는 노래, 막 뭐 기타 등등 아직 어린 청년의 푸념 뭐 이런 어떤 걸 해도 이별하는 노래를 가장 좋아해 주시더라고요. 참 묘하게도 덕분에 여러분들 많이 들어주시고 또 아직까지도 이렇게 사랑 많이 받는 노래가 있다는 점에 너무나 감사드립니다. 여러분들 다 즐겨주셔서 감사합니다. 원래 개인 소지품 들고 무대 안 오르는데 주머니에 립밤이 있었어. 그거 당근 오일 추출을 해서 만든 건데 되게 좋습니다.
예전에 요르단 사막 가가지고 불 지필 일이 있었는데 그때도 이게 오일 성분이 있다니 보니까 불 지피는데 조금 도움이 됐었어요. 다들 사막 가실 때 립밤 챙겨가시길 바랍니다. 자, 곧 있으면 날이 저물고 여러분들 저녁 식사하시고 주무시고 뭐 한잔 하실 분들 한잔 하시고 주무시고 또 내일이 되면 내일 하루를 살아내고 계속해서 오늘을 추억하고 가끔 있는 이런 문화생활을 즐기면서 앞으로 계속 열심히 나아가실 텐데 그 과정 속에 오늘 아주 작은 순간이겠지만 제가 이렇게나마 자리할 수 있어서 너무나 영광스럽게 생각을 합니다. 앞으로 언젠가 저는 계속해서 무대를 찾을 테고 무대에서 저를 밀어내더라도 싸워서 이겨서 무대로 오를 겁니다. 그러니까 여러분들께서도 제가 선 무대 앞 관객석에 언젠가 있는 날이 다시 한번 온다면 너무나 감사드릴 것 같습니다. 고객하는 건 아니고 그냥 이렇게 좋은 날에 나와서 공연 감상하시는 여러분들이 점점 소중해지고 있는, 원래도 소중하지만 더더욱 희귀하고 소중해지고 있는 추세라고 생각을 합니다. AI가 발전하고 사실 집에서 그냥 이 VR 끼고 헤드셋 끼면은 이 정도의 느낌은 다 받을 수 있다고 알고 있는데 그럼에도 이렇게 발걸음 해주셔서 너무나 감사드립니다. 마지막 노래 들려드리면서 무대 떠나도록 하겠습니다. 오늘 너무 감사했습니다. 우리가 오늘 이렇게 서울 숲에서 만나게 된 게 정말 단순한 우연은 아닐 거라고 생각합니다. 그 노래 정말 이 노래 안에 있는 것 같아요. 우리들의 이야기 청춘 만화입니다. 잠겼어도 너때 쓰러졌어도 벅찼대 많은 어제를 지나왔으니 잠들어버린 철선에 무모했던 나의 날 데리러 언젠간 돌아갈 거라는 것 우리 공기가 너의 서로 심장 같은 흘러날 수 있을 듯한 밤이다. 헤엄쳐오는 곳이 어딘지 몰라 안 가는 건 아니야. 따사로운 네가 달린 꿈을 향한 비긴 마음 사역되기도 하겠지만 한 번뿐인 이 모험을 건네진 않아. 그보다 오래된 너 모습 위해서 누군 위에 누군 저기 아래 또 누군 다른 길로 떠났네. 점점 혼잔 게외로